야, 진짜 멀리 왔네 그때도. 너가 되게 멀구나. 근데 멀은지 모르고 다녔지 그때. 그러게. 엄청 멀네. 오, 여기도 밑에 텐트 쳤다. 러브팜이구나? 러브팜 우리 갔던 데가? 어. 야, 이렇게 멀리 왔어? 러브팜 지나가는구나, 여기가. 구나. 해도 가야 돼. 함동 정사진. 와가지고. 리모컨이네? 많이 바뀌었네. 여기다가 타프를 치고 저기다가 올리고. 사실 저기다 비바도 안 올리고 풀로 돼. 근데 사이즈가 비 받으면 올라가나? 올라가지. 남지. 혹시 여름에는 이제 큰 텐트는 치기가 싫다 확실히. 우리가 옛날에 작년에 고스트 어떻게 치고 다녔지? 그냥 타프 겸해가지고. 왜냐면 그 전해에 벨라하고 타프 칠 때 힘들었거든. 그랬네. 그래서 이제 그걸 한번 해본 건데 조그만 텐트에 그냥 그것도 괜찮겠어. 그러니까 지금 비바동 치는 게 과연 이런 생각이 잠깐 드네. 다음엔 진짜 이바세밀로 어떻게든 해야겠네. 어제 와 있던 사람들 좀 부럽다. 벌써 물놀이하고 올라오는 거 보니까 그러게. 좀 부럽네. 그러면 뷰를 일로 뽑아도 되겠는데? 그러니까 이쪽을 보게 하려고 그래서 내가 텐트를 이쪽으로 밀어야 되나 싶더라고. 그늘은 비포가 확실하네. 아니, 자리가 비포가 제일 넓다고 그러더라고 사람들이. 데크가 제일 넓다고. 야, B3도 진짜 넓었어 근데.
비바동이 개방감 하나 좋지. 이제 소리 봤어? 우리 양각바리 보는 거 같아. 넉넉하게 해놨더라고. 벌써 힘들어. 나 이게 오늘 탑도 안 쳐도 난 개인적으로 물놀이 가든 타프를 하든 둘 중에 하나 했으면 좋겠는데. 탑도 안 쳐도 될 것 같아. 충분하지. 아, 사람들이 이래서 자식을 하는구만. 어떤데? 공간이 어마어마해. 공간이요. 이렇게 부어졌는데 조금 시원하다. 조금 시원해? 약간 추울라나 이제. 괜찮을 것 같네. 와우. 있어요? 이 상태에서 먹고 또 불피고 그러면 되겠어. 불 줄어들었으니까. 먹고 또 먹고. 맛있다. 됐어. 아주 맛있게 익었네. 아유, 보라. 따라주는 소리가. 소리도 다르고 좋아하네. 내가 고생하셨어. 고생했어요. 그래, 이런 불에 먹어야지. 맛있겠네. 너무 급했어. 또 지난번에는 왠지 어두워서 그랬나? 그러게.
나 아직 먹어보다. 그냥 먹어도 맛있네. 내가 원했던 게 이거였어. 벌써? 와. 우리 단순한 사람들이 고기만 마시면 너무 좋아. 물을 적당히 넣는 거 같네. 이 은근히 떡볶이가 물조절이 중요해. 아이고, 훨씬 낫다 이게. 가스로 하는 것보다. 그치? 그러니까 이게 딱 요즘 해야지. 겨울엔 너무 추워서 못하고 여름엔 너무 더워서 못하고. 마시멜로 못 먹겠는데 배불러서. 그게 사놓은 지 한 6개월은 된 것 같아. 이 맛이지. 맛있어? 너무 맛있어. 다행이네. 너무 맛있어. 너무 맛있어. 집에서 먹을 때랑 다르구만. 그럼 이거 다 먹고 이제 여기 계속 앉아있으면 되겠다. 여기 고양이 왔다 갔어. 너무 어두운가? 너무 어두우니까 키고 자자 이거.
하고 이렇게 하고 올리지 않았나? 맞아. 하나 더 얹어서. 오. 높이 봐라. 햄버거야 거의. 내게 이건가? 내가 배고픈가? 아침에도 빵 먹었는데. 좀 맛있네.